ސްޓްރެސް ނުވަތަ ދިރިއުޅުމުގަ ދިމާވާ ގޮންޖެހުންތަކުން ވެސް ތިމާގެ ނަފްސާނީ ދުޅަހެޔޮކަމަށް އަސަރުކޮށްފާނެ. މިގޮތުން ތިމާގެ ނަފްސާނީ ދުޅަހެޔޮކަމަށް އަންނަ ބަދަލުތައް ދެނެގަނެ، އަމިއްލަ ނަފްސަށް އަޅާލުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. މިކަން ވެގެންދާނީ އަމިއްލަ މީހާގެ ރައްކާތެރިކަމާ ފުރިހަމަ ސިއްހަތެއްގަ ހުރުމަށް މަގުފަހިކޮށްދޭ ކަމަކަށް. ތިމާގެ އަމިއްލަ ނަފްސަށް ކޮށްދެވޭނެ އެންމެ މުހިއްމު އެއްކަމަކީ އެހީއަށް ބޭނުންވާކަން ދެނެގަނެ މީހެއް ގާތު އެހީއަށް އެހުން. އެއީ އާއިލާ މީހެއް ވިޔަސް، ރަހުމަތްތެރިއެއް ވިޔަސް، އަދި ކަމުގެ ތަޖުރިބާކާރެއް ވިޔަސް، އެހީއަށް އެހުމަކީ ބައެއްފަހަރު ކުރަން އުނދަގޫ ނަމަވެސް، ކުރެވޭނެ އެންމެ މުހިއްމު އެއްކަންތައް. ސިއްހަތަށް ރަނގަޅު އަދި ފައިދާހުރި ކަންކަންކޮށް މި އާދަތައް ހިފަހައްޓަން ވާނެ. 6 ގަޑިއިރާ 8 ގަޑިއިރުގެ ދެމެދުގެ ނިދި ވަރަށް މުހިއްމު ވާނެ. ދުވާލަކު މަދުވެގެން 30 ވަރަކަށް މިނެޓު ކޮންމެސް ވަރަކަށް ކަސްރަތެއް ކޮށްލާ ހެލިފެލިވެ އުޅެން ވާނެ. އަދި ހަށިގަނޑަށް ފައިދާހުރި ކާނާ ކެއުން މުހިއްމު. އަމިއްލަ ނަފްސަށް އަޅާލުން އާދަޔަކަށް ހެދުމުން ކުރިމަތިލާންޖެހޭ އުނދަގޫތަކާ ކުރިމަތިލާން ފަސޭހަވެ، ނަފްސާނީ ދުޅަހެޔޮކަމަށް ހެޔޮ ބަދަލުތަކެއް އަންނާނެ.